워와 뽀치 피었습니다 너 움직이지 마 워왁뽀치 피었습니다 처 están به 워왁뽀치 피었습니다 워왁뽀치 피었습니다 워왁뽀치 피었습니다 재민이 움직이면 안돼 무화꽃 지켰습니다? 무화꽃 지켰습니다? 오 너 안 움직여 못 움직여지기 때문에 무화꽃 지켰습니다? 무화꽃 지켰습니다? 뭐야? 무화꽃 지켰습니다? 헉! 뭔지 왔어? 무화꽃 지켰습니다? 어! 예! 보내! 아기! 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 잠깐만요 알았어 마지막이야 얘 좀 치우라고 그래 재현아 아빠한테 가 아악! 그만 찍어 헉이야 빨리 해!